มีคอมเมนต์หนึ่งเพิ่นมาโพสต์ถาม อาจสิลองภูมิอาตมาละโยม เพิ่นถามว่า ทำไมมนุษย์ถึงต้องเวียนว่ายตายเกิด คันตามอาตมาศึกษาเนาะ สิมักศึกษานำหนังสือไตรภูมิ เพิ่นละว่าจั่งซี้เด้ สาเหตุที่มนุษย์เฮา คนของเฮานี่ เวียนว่ายตายเกิดอยู่บ่จบบ่สิ้น ก็คือมีอยู่สามอย่าง ก็คือกิเลส กรรม และวิบากกรรม กิเลสคือหยัง กิเลสก็คือตัณหา ตัณหาสามอย่างนี้นี่ หลุดพ้นยากอีหลีเด้อโยมเด้อ บ่สามารถที่สิออกจากการเวียนว่ายตายเกิด ออกจากสังสารวัฏแห่งนี้ได้ ก็คือมีโทสะ ก็คือความโกรธ มีโลภะ ก็คือความโลภ มีโมหะ ก็คือความหลง สามอย่างนี้แหละฉุดเฮาไว้ เฮาบ่สามารถที่สิออกจากสังสารวัฏแห่งนี้ได้ สองก็คือกรรม กรรมก็คือสิ่งที่เฮากระทำ เฮากระทำกรรมชั่วทั้งหมดทั้งสิ้น ยกตัวอย่าง ไปคดไปโกงเขา ไปด่าเขาด้วยวาจาที่หยาบคาย เฮ็ดให้เขาเป็นทุกข์ ฆ่าสัตว์ตัดชีวิต ความชั่วทุกสิ่งทุกอย่างที่เฮาเฮ็ด กรรมหนักที่สุดก็คืออนันตริยกรรม ก็คือฆ่าพ่อฆ่าแม่ ฆ่าพระอรหันต์ เฮ็ดให้พระพุทธเจ้านี่ห่อเลือด คือกรรมหนัก บาดทีนี้ข้อสามก็คือวิบาก วิบากก็คือผลของกรรม ก็คือเฮาปลูกบักม่วง เฮาก็สิได้กินบักม่วง ปลูกสิ่งใดเป็นสิ่งนั้น วิบากกรรมก็คือผลที่เฮาต้องได้รับ ยกตัวอย่าง ชาติก่อนเฮาเคยไปคดไปโกงเขา ชาติต่อมาเขาก็สิมาโกงเฮาคืน ทำสิ่งใดย่อมได้ผลสิ่งนั้น ถ้าเฮาไปฆ่าสัตว์ตัดชีวิต ชาติต่อมาเขาก็มาฆ่าเฮาคืน วนเวียนอยู่บ่จบบ่สิ้น ไปด่าเขา เฮ็ดให้เขาเป็นทุกข์ ใช้วาจา กรรมทางวาจา วิบากกรรมตัวนี้ก็สิเฮ็ดให้ปากบิด ปากเบี้ยว ปากเน่า สร้างความทรมานให้แก่ตัวเจ้าของ บาดทีนี้กรรมหนักที่สุดเด้ บาดทีนี้ก็คืออนันตริยกรรม คืออาตมาว่ามานี่ กรรมตัวนี้ล่ะโยม แม้แต่นรกเขาก็ยังรังเกียจ บ่มีสืบสวน ลงขุมนรกปั๊บนี่เขาสิทุบตีเลย แต่ว่าจักภพจักชาติจั่งสิเบิดกรรม ชั่วกัปชั่วกัลป์เด้ กรรมที่ว่ามานี่ เมื่อหมดกรรมจากอนันตริยกรรม ยังมีเศษเสี้ยวกรรมอยู่นิดนึงนี่ ได้ไปเกิดเป็นเปรต แต่ว่าจักภพจักชาติ ได้ไปเกิดเป็นอสุรกาย จักภพจักชาติ ถ้าเคยสร้างคุณงามความดีอยู่ อาจสิได้เกิดเป็นคน บาดทีนี้เฮาสิหลุดพ้นแบบใดฮู้จักบ่ ปัญญา ศีล สมาธิ เฮาอย่าขาด